ছাড়ি গেছইন গি, দুনিয়া ছাড়িয়া গেছইন গি। শুনো, শুনো, আন্দুর বুড়ি। এই গান্ডুর বাচ্চা, ইনো বইয়া ইগিয়া কে করলে কেনে? ও বিয়ামলর ফুয়া রে, বাড়িয়া বইলেও গাইতে লাইলাই। ইয়াল্লা, মুখ খারাপ অইবো রে বা, গুনা অইবো তুমার। এই আব্দুল হাসিম, কিতা অইছে তোর? কান্দরে কেনে? ওই জি, আমার নানি সময় শেষ, চিঠি আইছে গো ভাই। আলহামদুলিল্লাহ, আল্লায় আমার বায় মুখ তুলিয়া চাইছইন, আল্লাহ শুকরিয়া। ছি, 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 ছি। ও কিতা কইলায় তুমি? তোর ফুয়ায় ফিরাকি বাইলছে, তার গেছে ওহি আইছে, তার বুলে সময় শেষ। ওই বাবা, হাছাউ বা, আব্দুল হাসিম শনিবারে নাইলে রবিবারে মরি যিবা। রাইত নাইলে সকালে মাটি নান কইছি। ও ফুত, ইতা পারে না। মাইজিরে কও চাই, রাইত কুনতা স্বপ্নে দেখছো নি? হে? ওই গো, দেখছি গো মাইজি। হ্যাঁ, অউ দেখ, স্বপ্নে দেখিয়া মনো কর ডরাইছে, আর অখন বক বক করের। তুমি বন্ধ করো। কিতা দেখছো রে ফুত? মাইজিরে কও চাই। দেখছি নানি, কালা এক বেটা নানি গো আইছে, স্বপ্ন রাজা আইছে। আইয়া কইলো, "এই আব্দুল হাসিম, আব্দুল হাসিম রে, তোর সময় শেষ রে বাবা, তুই তোর বাপ মন্তাজরে কতরে বিয়া করাইতো।" ও হুনলে নি? পাইছত নি খবর? এই, তোর ফুয়ারে কিগিয়ে কয় আগুয়া? ও আইজি। কিতা বেটা? তুমার বেটারে কও, আমার চউখর সামনে থাকি উঠি যিতা। নাইলে কার চিঠি গো মাইজি আগে আইবো, বুঝছো নি? কইতাম পারলাম না, বুঝছো নি? চিঠি আগে আইবো কিন্তু মন্তাজ আলী মিয়ার। দেখরে নি তোর ফুয়ায় কিলা টের দের। এই, বিয়ান তুয়ালা মন্তাজ আলীর আত লাল করাইস না রে আব্দুল হাসিম, অউ কইলাম। হুনরায় নি বুড়ার মাত। এনে ও মাইজি, আমি আব্দুল হাসিম আজরাইল লই যাইমু গো মাইজি। বুঝছো নি? শালা আজরাইল লই যাইমু, কইলাম, ওই যে এটা চাইলাম কি বাড়ি আছে অন্তর উড়ি। শনিবারে নাইলে রবিবারে আব্দুল হাসিমর কাম শেষ। ও কইয়া না অন্তর উড়ি, বুঝছো নি? কইয়া গেল আব্দুল হাসিমে, বুঝছো নি? এ বেটি, হুন, হকদিন পরে পরে তোর ফুয়ায় এক কাণ্ড করে। হেষে কুনদিন কুনখান ঘটাইলিমু, কইলাম না আমি মন্তাজ আলী। অখন তুমিও অই যাও ফুয়ার লাখান। যাও দেখি, অখন ঘরো যাও। আটো, তুমি আটো। এ আব্দুল হাসিম, কিতা অইছে? ও কিচ্ছু রে ভাই, এটা আমার কথা বল তুই। এই, তোর অটো মেশিন বন্ধ কর। আর বাইরে দেখি নাম ধরি ডাকস। আর ডাকতাম নায় রে ভাই, আমার সময় নাই, চিঠি আইছে, শুনো, শুনো, অন্দুরুয়া। এই, কান্দা বন্ধ কর। আর ইতা কিতা মাতস? তুমি আমারে কুদাল দিলাইলা নি, শুনো, অন্দুরুয়া। এই, থাবা মারি দিমু, বন্ধ করলে নি? আচ্ছা, আচ্ছা, আমি হাতে যাই, খাড়াও। এই, কও। ও তো কত বালা ফুয়া তুই। অখন ক চাই, কিতার লাগি কান্দস? ও হুনো চাইন, আমার কান্দার কুনু কারণ লাগে নি বা, আমি ঘুমো কান্দি বা। অখন তো ঘুমো নায়, অখন তুই কান্দস কেনে? তোর বাপে মারছে না কিতা? না বা, আমার নানি সময় শেষ, চিঠি আইছে। হ্যাঁ? চিঠি আইছে? কিওর চিঠি? মরার চিঠি। ও বা, গিট্টু ভাই, আমারে মাফ করিলাইও রে বা, আমি কত বেয়াদবি করছি রে বা। নানি, আমারে মাফ করিলাইও। ও পাগল রে, হায়াত থাকতে কেউ মরে না, আর হায়াত ফুরাইলে কেউ বাঁচে না। ইতা বাদ দিয়া আসল খবর জানোস নি? এ? ও তোর বা, তুমি কুন গিট্টু লাগাই দিবায় রে বা, তুমারে ডর করে না অন্তরুয়া। গিট্টু নায়, হুন, তুই নু মতই বেটার ফুড়িরে বালা পাস? ওই বা, মতই বেটার ফুড়িরে আমি বালা পাই না নি, আমার জানতাই বেশি বালা পাই রে বা। ওই বইলে তাই আমারে বালা পায় না, বুঝছো নি? কিলা বালা পাইবো? তাইর নাম ময়না, আর আফজলর লাগি অইগেছে দিওয়ানা। ও মাইজি। এই আরুয়া, সবতাত মাইজিরে ডাকইন না। যা, ময়নার কাছে যা। আচ্ছা, আচ্ছা, আমি অখনউ যাইরাম ময়নার কাছে। এরে, ও গিট্টু ভাই, আর যুদি তুমার লগে আমার দেখা না অয়, তে আমারে মাফ করিলাইও রে ভাই। চিঠি আইছে, যাইমু গি। ও বা, শনিবারে না অইলে রবিবারে মরি যিমু, আর সকালে না অইলে বিকালে জানাজা অইযিবো রে বা, দোয়া করিও ভালা নি। ভূতর ঘরর ভূত, তার বলে চিঠি আইছে। সুবহান আল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মদ রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ। সুবহান আল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ। ওই বেটি, মাই ময়না, ও ময়না। কিতা বাবা? ও বেটি, যে সুন্দর হাজিছো, কুনুবায়দি যাইতায় নি গো মাই? না বা, এমনেউ, কেনে ডাকছো? ও বেটি, হুনলাম আফজলর লগে বুলে আজকাল দেখা সাক্ষাৎ করো। না বা আব্বা, কে কইলো? মাই গো, সব খবরই আমি পাই। আইজ যদি তুমার মা জিতা থাকতা গো মাই, ইতা মাত কথা সবতা গো মাই, তাইনউ মাতলা নে। কিতা বা আব্বা? তুই আমার একমাত্র ফুরি, বাবারও বয়স অইগেছে, কুনদিন গো মাই দুই চউখ মুজিলিমু। ইতা কইও না আব্বা। হুন গো মাই, সবই ই দুনিয়া ছাড়িয়া যাওয়া লাগবো। যাওয়ার আগে যদি গো মাই, বালা একটা ফুয়ার আতো তোরে তুলিয়া দিয়া যাইতাম গো মাই, আমি বড় শান্তি পাইলাম। আব্বা। ও বেটি জি, আফজলে কইছে আমার লগে দেখা করতো। আচ্ছা আব্বা। আইরাম তো। এই। তুমার বাড়ির পথো। এই, আর জলদি একটু ডাউন দুর্গা, উঠ। হুন, তোর লগে আমার মাত আছে। রাখো চাই, পাগল এগু আইছে, দেখি কিতা কয়। আইরাম। কিতা? এই, কান্দস কেনে? খালি তোর এক pay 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 pay. এই, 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 আফজল, তুই আমারে পাগল কইলি নি? কইলা তো ডাউন দুর্গা, আর কদিন কইবে? কেনে? কুনু মুখা যাইরে কি না কিতা? আস্তা কুনদিন যাইমু কি? এরে, আমার চিঠি আইছে রে বাবা। আস্তা কুনদিন হুনবে না নি আমি পড়িয়া লোক গমন। পড়িয়া লোক গমন? ও, পরলোক গমন। কেনে? অত জলদি মরি যিতে কেনে? মরতো কেউ চায় নি রে ভাই, অইলে আমি মরি যিমু রে ভাই। এই পাগলর পাগল, কিতা মাতস? হাছা উবা, চিঠি আইছে। বালা, তে মরি যা। হউ হনো গিয়া, বালা থাকিস। এই আফজল, এক কাম কর, তুলা কদিনর লাগি তোর ময়নাগুরে আমার গেছে দিয়া যাস কিনা। আমি যাইমু সময় বন্ধু না নি, আমি তোরে দিয়া যাইমু, কথা দিলাম। দূর বেবাট, ময়না কিতা তোর মোবাইল নি রে, যে তোরে দিলাইতাম? মোবাইল না রে সোনাউন দুর্গা, মতই বেটার ফুড়ির কথা কইছি। হুন আব্দুল হাসিম, আমরা একে আরেকরে বালা পাই। তুই যদি মাঝে হামাইবে, তে চিঠি লাগতো নায়, আমি তোর উপরে পাঠাই দিমু। ও ভাইজি। এ মতই নি রে? সালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। যাইতে কই? না ভাই, এমনেউ বারাইছি। বালা লাগলে বাজারের দিকে এক চক্কর দিয়াইমু, আর নাইলে গাতই চক্কর দিমু। কুনতা কইতা নি ভাই আমারে? এই, কইতাম আর কিতা? তুই জানোস না নি, আমার ফুয়া ইগু যে আড়ুয়া? জানি তো বা, কেনে, কিতা অইছে? এমনু আছি রে ভাই, 18 যন্ত্রণা লইয়া, তুই আর আমার লাগি যন্ত্রণা বাড়াইস না। ওবা মন্তাজ ভাই, তুমি বড়, এরলাগি সম্মান করি। তুমি কিতা কইতায় চাইরায়? আমি তো কুনতাই বুঝরাম না ভাই। বুঝতে না কিতা রে? হুন মতই, এখনো সময় আছে, তোর ফুরি সামালিলা। ফুরি? আমার ফুরি কিতা করছে ভাই? কুনতা জানোস না, নানি? এই, তোর ফুরিয়ে যে আমার ফুয়ার মাথা নষ্ট করের, ই খবর রাখোস নি? মন্তাজ ভাই, মুখ সামলাইয়া মাতো, ইতা কিতা মাতরায় তুমি? মুখ সামলাইতাম কিতা রে? তোর ফুরি সামলা, আর যুদি পারস না, তে এক কাম কর, আমার ফুয়াটাইন বিয়া দিলা। ও, এখন বুঝলাম আমি তুমার আসল উদ্দেশ্যটা কিতা। সাব্বাস, বুঝিলাস তে রাজি অই যা। পাগল ছাগলের কাছে আমার ফুরিরে আমি বিয়া দিলাইমু, ইখান তুমি ভাবলায় কিলা মন্তাজ ভাই? এ মতই, মতই, আচ্ছা রে বেটা, ডাক্কা না হুনলে না, সুযোগে বুঝাইমু, আমি মন্তাজ আলী। ও মাইজি, মাইজি, ও মাইজি। কিতা বেটা আব্দুল হাসিম? ও মাইজি, কও আইজকু কি বার? আইজকু তো সোমবার। সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্র। ও আব্দুল হাসিম, কিতা হিসাব করস? শনিবার তুকাইরাম গো, দেখি কয়দিন বাকি। কেনে বেটা? শনিবারে কুনুবায় যাইতে নি? জানো না নি সোনাউন্দুর ফুড়ি, শনিবার না অইলে রবিবার। আব্দুল হাসিমর জীবন ছারখার, আমার জীবন শেষ অইগেছে গো মাইজি। ও ফুত, অতা কইতো পারে নি? তুই আমার একমাত্র ফুয়া, তুই মরি গেলে আমার কিতা অইবো? আড়ুয়া সোনাউন্দুর ফুড়ি, আমি বুলি একলা। তুমার মন্তাজ আলী মরি গেছে নি? কইলাও সোনাউন্দুর ফুড়ি। দূর বেবাটর বেবাট। ও বাবা। অইছে, কান্দিস না, আয় ভাত খাইতে। ভাত খাইতাম না, সুন্দর করি। আচ্ছা, মরতে সময় মরবে নে। কে কার আগে মরবো, কওয়া যায়নি। আমিও কিবান তোর আগে যাইগি। ও মাইজি, ও সোনা মাইজি, তুমি কিতা তুমার ফুয়ার বউর মুখ দেখিয়া মরতায় না নি কইলাও? কিলা দেখতাম, আমার ফুয়ানু রেডি অইগেছে, চিঠি আইছে কইয়া। এর আগে বিয়াখান করাইলাও গো মাইজি, সোনা মাইজি নু। আচ্ছা, তোর বাপ আইলে মাতমুনে, দেখি তাইন রাজি অইন নি। তাইন নায় গো, সুন্দর করি, আমি বিয়া করতাম, বুঝছো নি? ও গেলাই কইলাম, যাই আমি গিট্টুরে গিয়া খবরটা দিয়াই। তোরেও বিয়া করাইমু, আয় ঘরো আয়। না গো, ঘরো না, আগে গিট্টুরে গিয়া কইয়া গো মাই, আমি তাত নাই, আমি তাত নাই। পাগলর ঘরো ছাগল অই। ও ময়না, ময়না, ময়না। কিতা, আইছো নানি? এরে হুনো, আব্দুল হাসিমে বুলে তুমারে বালা পায়, আমারে কয় তুমার লগ ছাড়ি দিতাম। ছাড়ি দেওয়া বালা। কেনে, কেনে? আব্বা তুমার লগে বিয়া দিতা নায়। কেনে দিতা না? আমি আতুর না লেংড়া? না, তুমি দুষ্টা। আমি তো ডরাই গেছলাম। আব্বায় কইছইন তুমারে দেখা করার লাগি। মনে করো আইছি। আব্দুল নি বেটা? জি অয়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা নি বেটা? জি অয় চাচা, আপনে বালা আছইন নি? আমার আর বালা রে বাবা। আও, বও আইয়া। এখন আর বইতাম নি বা? ও বেটা, আইলায় তে বইয়া যাও, চা নাস্তা কইরা যাও। ও বেটি, যা যাই গো মাই, আমরার দুখান চেয়ার আনিয়া দেও গো মাই, চেয়ার আনিয়া দেও। তো আপনার শরীর তো বালা আছে? অয় রে বাবা, অয় বালা, আল্লায় রাখছইন মোটামুটি রে বাবা। আছি, একরকম। বউক্কা, আপনে। গো মাই, আর চা নাস্তা আনো গো মাই। ও বাবা। জি না, আপনে বউক্কা, আপনে বউক্কা। আনো গো মাই, আনো। বও রে বাবা, বও, বও, বাবা, বও। বও। চাচা, ই শরীর নিয়া আপনে আর বেশি বারইন না যান। ও বেটা, আমি একলা মানুষ রে বাবা, না বারাইলে কুনু অইবো নি? হুনো রে বাবা, তুমারে যে কারণে খবর দিছি চাচা। আচ্ছা চাচা, তে কালকেউ আমি আম্মা আব্বারে পাঠাইমুনে। আচ্ছা। এখন যাইগি আমি। ও বেটা, আমার ফুরিয়ে গেছইন চা নাস্তা আনতা, জি না, অন্যদিন আইয়া খাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম। আচ্ছা রে বাবা, আচ্ছা, খাইতে না যাবলা। খাইবায় না, না। কই গেলায় গো, ও মাই? ওই জি, কই গেলায় গো? ও গিট্টু ভাই, গিট্টু ভাই, ও অনো খাড়াও, অনো খাড়াও রে ভাই। কিতা রে আব্দুল হাসিম? আইজ দেখি বড় খুশি খুশি লাগে। বাবা, মাইজিরে রাজি করাইছি, বুঝছো নি? অনে খালি বাবারে রাজি করাইতাম, বুঝছো নি? কিতা রাজি করাইতে? শুনো, তুমার মনে হয় জ্ঞানে কাম করে না। আমার বিয়া বা আম্মা তো বেটার উড়ির লগে। যারে বিয়া করতে, হে রাজি নি? তাই তো জানে না। ও বা, তাই রাজি অইতো না নি? বিয়া তো খুশির খবর না, না নি বা? খুশির খবর, কিন্তু তাই তো রাজি অইতো না। তাই নু আফজলরে বালা পায়। পাউক, পাউক, অসুবিধা নাই। আমি তো তাইরে বালা পাই, তাই আফজলরে বালা পায়। অইবো, অইবো, অইবো না নি? এই আরুয়া, তাইরে যে তুই বালা পাস, তাইরে ইখানতা কইতে নায় নি? ও মাইজি। হ্যাঁ? এই আরুয়া, ই কান্দি কান্দি মারে ডাকরে কেনে? আমি কিলা কইতাম? কইলেউ খালি তাই আমারে কুদায়। তে বিয়া করবে বালা। দেখগি যা, আফজলে কিবা বিয়া করি আরছে। তে আর করিলাউক, আমার কুনু আর সময় আছে নি? আমার তো চিঠি আইছে, মরণর সময় আইছে রে বাবা। এই পাগল, তুই নু তাইরে বালা পাস, তে আফজলে বিয়া করতো কেনে? ওই, ইখান তো হাছা। তে অখন কিতা করতাম, অখন কইয়া তো সুনন্দুরুয়া। হুন, যাগি সরাসরি বাড়িত গিয়া বিয়ার প্রস্তাব দিলা। হাছা নি, তে আমি যাইরাম, আমার লাগি দোয়া করিও গিট্টু ভাই, আমার নু চিঠি আইছে, যাইবার কিছু অই গেছে। যাইতো গি চিঠি আইছে, আবার বিয়াও করতো, পাগল খানো। ও জি, ময়না, কই গো জি? জি আব্বা। ও বেটি জি, কাইল তো আফজলে তার মারে আর বাপরে লইয়া আইবো। থুড়া বাজার তো করা লাগবো গো মাই। আমি লেখিয়া দিরাম আব্বা, কিতা কিতা লাগবো। ও বেটি, একটা কথা জিকাইতাম আছলাম। কিতা আব্বা? মন্তাজ ভাইর ফুয়া আব্দুল হাসিমর লগে কুনু ঝামেলা নি বেটি? না বা, আমারে পথো পাইলে খালি ডিস্টার্ব করে। তারে কুনতা কইছো না তো? কুনু আশ্বাসও তারে দিছো না তো? দিছে, দিছে বা মত ইচ্ছা। আমি তাইরে ভালা পাই, তাইও আমারে ভালা পায়। নানি কয় না। না বা, ইতা সব আন্তাজি। এই, এই শুনো, অন্তরুলি, মিছা মাতস কেনে? তুই তো কইলি আমি যে ভালা, আমারে তুই ভালা পাস। ইতা তো তুমার লগে ঢং করছি। কিতা? ঢং করছস? এই! আমার সময় শেষ বা মত ইচ্ছা, আমার চিঠি আইছে। চিঠি আইছে? ইতা কিতা মাতস? ওই বা, ওই বা মত ইচ্ছা। আখতা দেওয়া নানি আব্দুল আজিম পড়িয়া লোক গমন করবা, বুঝছো নি? ডাক্তার নাই যাইবা কি, চিঠি আইছে রে বাবা। কুনু বেমার আজার না কিতা? ও বেটা, তোর কিতা অইছে? কিচ্ছু নায় বা। কইরাম আমার তো নানি চিঠি আইছে। মরার আগে যদি ময়নারে বিয়া করিলিতাম। এই, বিয়া কইরা যদি মরি যাস, তে আমার ফুরির কিতা অইবো রে? ও নসাই নাড়ুয়া আটার মাত। বাবা আছইন মন্তাজ আলী আমার বাবা ছিল নানি তো নন্দরুয়া। এই, গেলে নি আমার বাটন বাড়াইয়া? ও মাইজি। দেখো রে বা সোনা, হুরুত্তার লাখান যেন কান্দের। এই, মুখ বন্ধ কর। এ বেটা, তুই আমারে বিয়া করতে নানি, কইলা শুনো, শুনো, অন্তরুড়ি। না, আমি তুমারে ভালা পাই না। যাইরাম কি শুনো, অন্তরুড়ি। বেইমান তুই, বুঝছস নি? আব্দুল আজিমর সময় শেষ, বুঝছস নি? শনিবার নাইলে রবিবার, সকালে নাইলে বিকালে জানাজা অইযিবো। আব্দুল আজিমর চিঠি আইছে। বেইমানি করছো আপনার লগে। কিতা রে আফজল, কাম তো লইলিলে। কিওর কাম বা কিট্টু ভাই? হুনলাম, মতই বেটারে বুলে রাজি করাইলিছস। বেটা তো মূল থাকি রাজি বা। আর আমি কিতা যেন তেন ফুয়া নি? না রে ভাই, তোর লাখান দামান আমরার অউ ইউনিয়নেও নাই। বুঝার লাগি ধন্যবাদ। আর আগাম বিয়ার দাওয়াত রইলো। হ্যাঁ? বিয়া কুন দিন? তারিখ ফুরি গেছে নি? না বা, কাইল ঠিকঠাক অইবো, দোয়া করিও। কার লাগি দোয়া করতাম রে ভাই? বুঝরাম না। কেনে বা, আমার লাগি দোয়া করতায়? ইবানু আব্দুল হাসিম কানতে কানতে মরার পথে। তো আমি কিতা করতাম? ইতা পাগল ছাগলর মাতু মাতিও না রে বা। ওই রে বা, যা, দোয়া করি দাম্পত্য জীবন তোর সুখের অউক। বিয়াত কিন্তু থাকতে অইবায়। ওই, থাকমু, থাকমু। তে যাইগি রে ভাই। আচ্ছা। এক পাগলর গান গারাইয়া আরেক পাগলে। এরে, ও ভাই, আও না কেনে, দুখান সুখ দুঃখর কথা মাতি। তুমার তো আস্তা দিনউ খালি কাম। বও আইও। কও কিতা? এরে। কিতা কইতায় কও? আমার কাম আছে। আস্তা দিন তো যায় ফুয়ার লগে খালি গে গে করতে করতে। জুইত মতো দুখান কথা তুমার লগে শান্তি ভরে মাততাম পারি না। বুড়া কালো অত ফিরিত না। ফুয়া আইবো আখতা। এখনো রান্দা অইছে না। ও মাইজি, মাইজি, ও মাইজি। কিতা বেটা আব্দুল হাসিম? ই কান্দি কান্দি কই থাকি আইলে? আমারে ভালা করি দেখিলাও গো নন্দর বুড়ি। আব্দুল হাসিম আর বাঁচার আশা নাই। মরি যিবা, মরি যিবা নন্দর বুড়ি। কেনে বেটা? কিতা অইছে? হে, যাইমুগি, আমার সময় শেষ রে বাবা, আমার চিঠি আইছে। আমি যাইমুগি। ও কমবক্তর ফুয়া, কিতা অইছে কইতে তো? ও তো গাইল তো, তুমারে যাইতাম নায়। আমি যদি কওয়াও লাগে, তে আমার মাইজিরে তো নান কইছি। আচ্ছা রে ফুত, আমার গেছেউ কইলা। এ, ও মাইজি, খারাপ আমি কইতাম, আমি আগে যাই গো ভাই। আমার কত দূর, কামারি যাও না, দূর ঘুরায়। এ, ও মাইজি, ময়নারে নানি আমি ভালা পাই, তাই আমারে ভালা পায়। তার জন্য অন্তর উড়িয়ে উঠে দি। ও অনেক মতই বেটায় বলে নানি, বেটার বুড়ি ময়নারে জোরে দিয়ে বিয়া দিলে, তার জোরে দিয়ে বিয়া দিলে, তুই গো মাইজি। আল্লায় ভালা করছে। তুই নু কইলে মরি যাইবে, তোর চিঠি আইছে, তে আর বিয়া করি কিতা করতে? ও মাইজি। এরে শুনো, শুনো, অন্তর উয়া। যদি খালি উল্টা পাল্টা আমার মাত মাতে কুমোর দিব, আমি কিতা তুমার বিয়ার সময় বাধা দিছি নি? কইলাও, কইলাও, শুনো, অন্তর উয়া। ও হুন তোর ফুয়ার মাত, আমার কিরা তুলের ও। কিরা? কিরা, কিরা উঠে আর সোনা অন্ধুর, এরে কাউ করো, জেতা বাড়ি লইয়া বই যাও রে বাবা। আইজ রে ফুয়া। মারিলেও, মারিলেও সোনা অন্ধুর, কাইল শনিবার, আর কদিন মারবে আমারে? নানি কইছি। ওই বেটা, কেনে? শনিবার শেষ অইলে রবিবার, রবিবারে আব্দুল হাসিমর সময় শেষ। সকালে না অইলে বিকালে জানাজা। আব্দুল হাসিম শেষ অই যায় না, সোনা অন্ধুর, চলি। এরে, ফুয়া মানে ইখান কিতা মাতে? আমি তো কুনতা বুঝরাম না। পাগলর পাগলামি, ইতা হুনিয়া লাভ নাই। এরে আমি তুরাই। Gate, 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 gate. ও আব্দুল হাসিম, আব্দুল হাসিম। আরো নি বাজাবে বাঁশি রাধা রাধা বলিয়া, বৃন্দাবন মলিন করিয়া। সোনা বন্ধু গেল গো। সোনা বন্ধু গেল গো, সোনা বন্ধু। আসসালামু আলাইকুম মতই চাচা। ওয়ালাইকুম আসসালাম। একটু নিবি? জি অয় চাচা। কইছি রে। বাজারো যাইতাম বেটা, কিছু কইতে নি? কইতাম আছলাম। অইলে চিন্তা কররাম, কওয়াটা ঠিক অইবো নি? গাইট কুট দিন লাগাস না রে বাবা। ক, ক। ওবা, ফুড়ি যে বিয়া দিরায়, খুঁজ খবর বালা ঠিকে লইছো নি? কেনে বেটা, ফুয়া তো বালা বে। ওবা চাচা, ফুয়ার বংশ পরিচয় কিতা তুমি জানো নি? আর কাজ কর্ম কিতা করে, ইখান খবর লইছো নি? বংশ পরিচয় জানি, বংশ অইলো তালুকদার, বড়লোক বাপের ফুয়া, টেকা পয়সার অভাব নাই। ঠিক আছে চাচা, সব তো ঠিক আছে, তবে একটা জিনিসর অভাব। এ বেটা, কিতার অভাব? তে হুনো চাচা। কোথায় তে? এ বেটা গিট্টু, তুই হাছা কইরে তো? বাবা, আমি কিন্তুক রে বাবা খবর লইমু। ওবা চাচা, আমি গিট্টু মানুষ বাদ অইতাম পারি, অইলে মানুষের জীবন লইয়া খেলানেলা করার মতো মানুষ আমি নায় রে বা। তুমি বালা ঠিকে খুঁজ খবর লইয়া দেখো। ঘটনা যদি সত্যি অয়, তে তুই রে বাবা আমার বউত বড় উপকার করলে রে বাবা। ও বেটা গিট্টু, অনে রে পুত, আমি বাজারো যাইতাম নায়। বাজারো যাওয়ার চেয়ে আমি আগে ওটা খাই খবর লওয়াটা অইলো বড় দরকার রে বাবা। আমার ফুরির জীবন লইয়া প্রশ্ন রে বাবা, বড় উপকার করছস রে বাবা আমার। আই রে বাবা আমি, I, I বাবা, আই। যাই হোক, আমি মানুষ বাদ অইতাম পারি, আজকে একটা কাম তো বালা করছি। মতই ভাই বাড়িত নি বা? ও মতই ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, তুমার আব্বা ঘরো নি? জি না চাচা, আব্বা তো বাজারো গেছইন। আইতে দেরি অইবো নি বেটি? কইতাম পাররাম না বা, দরকার নি? আইলে কিছু কইতাম নি? না গো মাই, পরে আইমুনে। ও বেটি, হাছাউ তুমার বিয়া ঠিকঠাক নি? জি অয় চাচা, কাইল মাত কথা সব ঠিকঠাক অইবো। কেনে বা চাচা? না গো মাই, কিচ্ছু নায়, যাইগি। ও বেটি, আমি যে আইছলাম, ইতা তুমার বাপরে কইও না। জি আচ্ছা। যাইগি গো মাই, তুমারে বিরক্ত করলাম, বালা থাকো। বুঝলাম না, কিতা কইয়াও যেমন কইলাম। আব্দুল হাসিম রে, ও আব্দুল হাসিম, আব্দুল হাসিম, কিতা অইলো? কিছু জবাব দেয় না কেনে? এরে, ই সকাল তো বালা চিল্লাচিল্লি লাগাইলা কেনে? কিতা অইছে তুমার? এরে, সকাল 9টা অইগেলো, আমার আব্দুল হাসিমে দেখি এবো দরজা খুলে না। ইতা কিতা কও? ও আব্দুল হাসিম, আব্দুল হাসিম, ও আব্দুল হাসিম। আমি বারবার কইছি, আমার ফুয়া ইখান কেনে কয়, সময় শেষ, চিঠি আইছে। তুমি তো আমার কথা কানোউ লইছো না। তুমি কিতা কইতায় চাইরায়, হাসিমর মা? আইজ নু শনিবার, আমার তো ডর করের। না, না, অনো আয়। ও আব্দুল হাসিম, আব্দুল হাসিম, ও বাবা, দরজা খুলো। কিতা অইছে বা মন্তাজুর চাচা? গিট্টু আইছত নি? ও মতই ভাই, আমার ফুয়ায় দরজা খুলের না। ইতা কিতা কও বা মন্তাজ ভাই? ও আব্দুল হাসিম, আব্দুল হাসিম, ও চাচা, এক কাম করো, রড বা একটা শাবল আনো, দরজা ভাঙ্গা লাগবো। ওই রে বাবা, ওই দরজা ভাঙ্গা লাগবো। ওই। এই রড। কিতা বাবা? দরজা ভাঙতে কেনে? নন্দর ভাই। ও ফুত, ও আব্দুল হাসিম। কিতা কও, কান্দো কেনে গো মাইজি? তুমি অত সময় দরজা খুললা না কেনে রে ফুত? দরজা? অতদিন যে কইলাম, আমার সময় শেষ, ছি, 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 আমার কথা তো কেউ বিশ্বাস করলা না। ও, অখন তো বিশ্বাস অইছে, নন্দর বুড়ি। এই ফুয়া, কিতা বিশ্বাস করতাম রে? ই নবঢং কেনে করলে? এরে, ও বাবা, ও গিট্টু ভাই, আমরার নানি সবর মরণর চিঠি নানি বাক্সর মাঝে তো আরে ও বুঝছো নি। ইতা বিশ্বাস করা লাগবো। ও সময় আইলে একটা একটা করি নানি আজরাইলে ও অন্তা অন্তা কিবা করবা চিঠি। এখন কইলাও, চিঠি তো আমরা রাখতে খালি বাক্স থাকি খুলি খুলি বার করতা। আমরার তো সময় শেষ নানি। কইলাও, তুমি দেন কইলাও। ঠিক কইছত আব্দুল হাসিম, আইজ তোর কাছ থাকি আমরা বউত বড় শিক্ষা পাইলাম। আসলে আমরা দুনিয়া পাইয়া মরণরে ভুলি গেছি। মরমু যে ইখান ধ্রুব সত্য। বাবারে, কেউ জানে না কার কুন সময় ডাক আইবো। এর লাগি রে বাবা, আমি চাইরাম, আমি মারা যাওয়ার আগে আমার ফুড়িগুতারে তুমার আতো তুলিয়া দিতাম রে ফুত। এ? হাছা নি বা? ও মাইজি। মতই ভাই, তুমার ফুড়ির নু বা বিয়া ঠিক। ভাই রে বা, গিট্টে আমারে বউত বড় ক্ষতির আত থনি বাঁচাইছে রে বাবাই। ওবা, আফজলে মদ গাঞ্জা ইয়াবার ব্যবসা করে, তার থাকি আমরার আব্দুল হাসিমও বালা। ওই, ওই, আমি কিতা কইতাম, ইতা তো সবতা তারা জানো। হুনো নন্দুর ভাই, বিয়া শাদি, ই ব্যবসা বাণিজ্য যেতাও করো রে বাবা, মনো করিও চিঠি আইছে, খালি বাক্স খুলা রাখি।